말순 씨와 함께가 아니라면 농사도 의미가 없는 남편. 말순 씨를 향해 오랜만에 연필을 들었다. 사랑하는 말순 씨에게, 말순 씨, 우리가 처음 연애해서 결혼한 지 어연 54년이 됐군요. 그동안 버섯 농사, 무게치기, 참외 농사, 나락 농사 하면서 너무나 고생을 시켜서 두 다리엔 인공 관절을 하고 허리는 철판을 박는 고통을 줘서 정말 죄송하고. 말순 씨, 예, 칠순을 넘기면서 농사 일도 당신 말처럼 조금 줄여야 할 마음은 있으나 놀면서 뭐 하겠어. 좀 적게 농사하는 쪽으로 생각해 보겠어. 우리 앞으로는 관광도 하고 가고 만나는 음식도 사먹으러 가고 합시다. 말순 씨, 항상 고맙고 사랑하고 2021년 5월 16일 당신을 사랑하는 학술 드림. 어우, 왜 그래? 지난 54년의 세월, 살며 사랑하며 함께한 말순 씨에 대한 회한이 밀려온다. 마음이 그러네. 사랑하는 말순 씨에게 점점 미안한 마음이 쌓여만 가는 남편. 아픈 아내 생각만으로도 마음이 저리는 사랑꾼 남편이다. 황혼의 연애 편지에 온 진심을 담았다.